అందరికీ నమస్కారం కథాప్రపంచానికి స్వాగతం ఈరోజు వినిపించబోయే కథ భారతం బొమ్మలు రచన గోపిని కరుణాకర్ గారు అనుమతి ఇచ్చిన కరుణాకర్ గారికి ధన్యవాదాలు మరిక కథలోకి చీకటింట లేదు సొక్కల ఆకాశం మినుకు మినుకమంటా ఉండాలి గుడ్డి సొక్క నడిమింటికి వచ్చింది గాలికి పలవరేణి మాను ఊగింది లోకానికి ఇచ్చత్రంగా చిలకకి కాకి పిల్లగొట్టింది దాని మొగుడు మధ్యస్థం పెట్టించినాడు ఎక్కడెక్కడి నుంచి వచ్చిన చిలకలన్నీ గుంపులు గుంపులుగా కొమ్మల మీద వాలుండాయి పెంటి చిలక కాకిపిల్ల ఎట్టా పుట్టిందో కథ చెప్పటం ఆరంభించింది శాన్నాల కింద నేను నా మొగుడు కణానికి మేతకు పోయినాము నేరేడు పండ్ల కాలం కడుపు నిండా కావలసినన్ని పండ్లు తిన్నాము రెండు బార్లు పొద్దున భుజాన వేసుకొని తిరిగి వస్తూ ఉండాము మమ్మల్ని డేగ దరుముకునింది పానాలను రెక్కల్లో పెట్టుకొని ఎగరతా ఉండాము పిడుగు పడినట్టు నా మీద పడింది కిక్కిరిస్తా రెక్కల్ని రెపరెపా ఎదిలించి ఇనపకాళ్లతో తన్నింది రెక్కకు దెబ్బ తగిలి ఎగరలేకపోయినాను పట్టుదప్పింది గాల్లో గిరగరా తిరగతా పెద్ద మరిచెట్టు కొమ్మల్లోంచి జారి గడ్డి పొదల్లో పడిపోయినాను అంతే మళ్ళా ఏం జరిగిందో నాకు తెలవదు స్వాధీనం దప్పినాను మెలకు వచ్చి చూసేసరికి వాన వానగురస్తా ఉండేది ఆకులు సందుల్లోంచి చినుకులు పడి ఒళ్ళంతా దడిసింది రెక్క ఇరిగి పచ్చి పుండ్ అయింది కథల్లేను మెదల్లేను ఆ మరిచెట్టు ఏ కాలం నాటిదో నరమాను పెద్ద పెద్ద పురులు తిరిగి ఓడల్ని దింపింది ఆ చెట్టు కిందకి తాత మనోడు గొడ్లని దోలుకొని వచ్చినారు చిదుగులేరి మంట పెట్టినారు చిటపట చిటపట మంట నాలికలు గోస్తా ఉండేది ఎచ్చంగా మంట దగలుగుందికే ప్యాను లేసొచ్చింది ముసిలోడు కొరివితో ఎర్రెర్ర నిప్పుల్ని పక్కకు దోసినాడు పైగుడ్డులో కట్టుకున్న గొటి గడ్డల్ని నిప్పుల మీద పోసినాడు పొల్ల తీసుకొని గడ్డల్ని కిందకు మీదకు పొల్లిస్తా ఉండాడు మనవడు పులించు పండ్లను బొక్కలాడుతూ ఉన్నాడు గొడ్లు మరుసటి కింద నిలబడి నెమరేసుకుంటా ఉండాయి పొదుగును గుద్ది గుద్ది పాలు తాగుతూ ఉంటే దూడను ముదిగారంగా నాకుతా ఉండేది కర్రెవు దేశపు గిత్త ఒకటి నేలను కొల్లగించి కొమ్ముల్ని ఇదిలించింది పక్కగా ఉడికిన గెడ్డల్ని పొట్టొలిసి మనవడికిచ్చినాడాడు కొరివితో తొంటబీడిని ముట్టించుకొని చిదుగుల్ని ఎగదోసినాడు ఆరిపోయిన మంట మళ్ళా రగులు కొనింది పొల్లల్ని ఎగదోసేటప్పుడు ముసలోడు మణికట్టు మీద ఉండే పచ్చబొట్టును చూసినాడు మనవడు యవృతి తాత ఈ బొమ్మ తాత చేతిని తీసుకొని బొమ్మను చూస్తా అడిగినాడు ఈ బొమ్మ ఒక రాజకుమార్తెది అదంతా పెద్ద కథలే అన్నాడు ఆ కథ ఏందో చెప్పు తాత చేతిని కుదిలించి ముదిగారంగా అడిగినాడు తాత కథ ఎత్తుకున్నాడు ఇప్పటి కథ కాతలే ఇది నువ్వు నువ్వు మీసాల వయసు అప్పటి కథ నాకు అప్పటికింకా పెండ్ కూడా కాలేదు పెద్దరెడ్డి దగ్గర జీతానికి ఉంటుంది నేనంటే పెద్దరెడ్డికి భలే గురుండే ఇప్పుడంటే ఇవి తోల్తిత్తులు కానీ అప్పుడు నల్లంగా నిగనగలాడతా ఉండే కండలు తిరిగిన ఒళ్ళు నాది ఏగవాల్తే జారిపోతా ఉండే ఏడు ముద్దల సంగటి ఒక్క ఏటుకు ఎగరేస్తూ ఉంటి రెండు దుత్తల కళ్ళు దాగి తోలకుండా నడుస్తూ ఉంటి భుజం మీద నొగను పెట్టుకొని వెనక ముందు చూడకుండా నిండు బండిని ఈడ్చుకొని వచ్చేస్తూ ఉంటి రెడ్డిది నూరెకరాల సేద్దిందా ఒంటి చేత్తో జుట్టేస్తూ ఉంటి మాదిగ చిన్నోడంటే గోల్కొండ అబ్బ అంటా ఉండే సంక్రాంతి పోయిన మరుసటి దినం భారతం బొమ్మలు తెచ్చేదానికి బండి కట్టుకొని నరసింహాపురానికి ఎలబరినాను సీమలో శివరాత్రి పోయినాక పద్దెనిమిది దినాలు భారతం జరుపుతారు పొగులు హరిదాసు కథ చెప్తాడు రాత్రికి పొగులు దాస్ చెప్పిన కథను కొంగుంది కుప్పం ఆటోళ్ళు ఆడతారు ఈ భారతం జరిగే నెల రెండు నెలల ముందు నుంచే భారతం బొమ్మలను పల్లె పల్లెకు దిపుతారు భారతం బొమ్మలంటే ఏంటివి తాత కథకు అడ్డంబడినాడు మనవడు ఆరిపోయిన తొంటబీడిని చెవులో జక్కుని మళ్ళా కథ చెప్పటం ఆరంభించినాడు భారతం బొమ్మలంటే పంచపాండవులు దౌపతమ్మ పోతురాజు బొమ్మలు ఈ బొమ్మల్ని లక్కింట్లో తగలబెడతారు భారతం బొమ్మలు లేదే భారతాన్ని జరపరు వాటిని ఎత్తుకొని పలకలు కొడతా కొమ్ములు ఊదుతా పల్లె పల్లెకి బొమ్మల్ని దింపి ఒడ్లు దుడ్లు వసూలు చేస్తారు అట్ల బోగైన వడ్లను దొడ్లను భారతానికి కర్సు చేస్తారు భారతం బొమ్మలు అరవ దేశం నుండి నరసింగాపురానికి వస్తాయి ఇప్పుడంటే బస్సులు లారీలు ఉండాయి కానీ అప్పుడు లేవు కదా రైలు కూడా అప్పుడప్పుడే నడుస్తూ ఉండదు తెల్లోల్లే రాజ్యమేళ్తూ ఉండరు సద్దన్నం కట్టుకొని రెండు దినాలు నడిసి సామె కొండకపోతూ ఉండేరు గప్పుడు గప్పుడని దేశప్రద్ధులు బరిగెత్తా ఉండాయి గణగణ గంటల మోత గరగరమని కాంకర్ రోడ్డు మీద టేకు బండి దొల్లుకొని పోతా ఉండాలి బీడి ముట్టించినాను బొంతం తీసి కూసుకు గట్టినాను భుజం మీద ఉండే పైగుడ్డను రుమాలు చుట్టినాను పోయిన ఉగాదికి రెడ్డి తెచ్చిచ్చిన ముతక పంచను గోసుబోసి కట్టుకునేను కట్టుకున్నాను ఒంటి మీద చొక్కాయి లేదు ఎవరో మహారాజులు వేసుకుంటా ఉండ్రి నాకు తెలిసి ఒంటి మీదకు వయసు వచ్చేంత వరకు గోసు పాతే పెడతా ఉండేది మాయమ్మ వయసుకొచ్చినాక కోకను రెండుగా చింపిస్తూ ఒకటి మార్చి ఒకటి ముడ్డికి అడ్డంగా కట్టుకుంటా ఉంటిని ఒళ్ళు బిత్తలుగానే ఉండే ఇప్పుడు మాదిరి అప్పుడు జుట్టు కత్తిరించుకునేది లేదు జుట్టును ముచ్చిన గుంతన ముడేసుకుంటా ఉండ్రి మంగలోడు మాదిగపల్లెకి రాడు మాదిగోడికి గడ్డం తీసిన కత్తితో పైజాతోళ్ళు గడ్డం తీసుకోరు అందున మనది కంటే తక్కువ జాతి కదా మంగలోళ్ళు కూడా బెట్టు జాస్తా ఉండ్రి లచ్చుమ్మామని మా వేనమామ ఒక ఆయన ఉండే ఆయనే అందరికీ గడ్డం గీస్తా ఉండే నావి బారెడెంటికలు నల్లంగా నిగనిగలాడుతూ ఉండే కుంకుడికాయలతో తలకు నీళ్లు పోసుకున్నాను మెడ మీద ముడేసి వదిలినాను గాలికి పాయలు పాయలుగా ఈప్ మీద జుట్టు బుస కొడతా ఉండేది కండ్లకు కాటుకు దిద్దినాను మొగలి పూలు సుంకును ఒంటికి పూసుకున్నాను చెట్టంత మనిషిని కదా సోకు చేసుకున్నానంటే ఆడోళ్ళ కళ్ళన్నీ నా ఒంటి మీదనే ఉండే కన్ను ఆర్పకుండా చూస్తూ ఉండ్రి ముసిముసి నవ్వుకు ముసలోడు బొగ్గలు సొట్టలు పడినాయి చలికాలం పొద్దున నెత్తి మీదకు వచ్చిన సలిసలిగానే ఉండేది సర్దసేన్లు కోసి గొళ్ళ వేసినారు సర్ద కొర్రలకు ఆనప అలసంద తీగలు గుములు గుములుగా అల్లుకొని ఉండాయి కందిసేను సీతాకోక శిలికల్ని పూసింది ఎగరతా వాల్తా ఉండాయి అరికమళ్లల్లో కలుపుదీస్తా ఆడోళ్లు గొంతులు కలిపి కోగిలలు గూసినట్టు పాటలు పాడతా ఉండారు ఉద్యమానిక్క మీదుగా సట్టెవారి పాలను దాటుకొని బాకర్పేటకు చేరినాను నాయనోరు సత్రం కాడ బండి నిలిపి ఎద్దులకు గడ్డేసినాను సద్దనందిని పైగుడ్డ మరిసి కొంచెంసేపు నడుం వాల్చినాను నిద్రపోయి నిద్రపోయలేసే గుందికే కాడ జనం గుంపులు గుంపులుగా ఉండారు పిల్లా జల్ల కాసర బేసరమని అరిస్తా ఆలగోడు బాలగోడుగా ఉండాది బాకర్పేట నుండి ఆరేపల్లి రంగంపేట వరకు పదైదు మైళ్ళు పొడుగున అడవి ఇప్పుడంటే మొండ్ల పొదలు కుందేలు పిల్లలు తప్ప ఇంకేం మిగల్లేవు అప్పుడు ఎండ నేల మీద పడేది కాదు టేకు మద్ది బొమ్మ చెట్లు ఆకాశానికి పెరిగి అడవికి గొడుగు పడతా ఉండే వానలు పుంజిగా గురుస్తూ ఉండే మన చెత్తుగాసి గడ్డి చిక్కంగా కప్పుకొని ఉండే పులులు అడవేన్లు ఎలుంగొడ్లు తిరుగుతూ ఉండే జింకలు దుప్పులు మందలు మందలుగా ఉండే అడవిలో బందిపోటు దొంగలు కూడా ఉండరు ఒకరిద్దరూ ఒంటిగా అడవిలోకి పోయే కాదు యాభై అరవై మంది గుంపులు కట్టి ఎలబారుతా ఉండరు మొగోళ్ళు దుడ్డుకట్టెలు మచ్చుకొడవండ్లు చేతల్లో పట్టుకొని గుంపు సుట్టాకారం నడుస్తూ ఉండ్రి గుంపు మధ్యలో పిల్లా పాపలను జంకనెత్తుకొని ఆడోళ్ళు అరపలు చేస్తా నడుస్తా ఉండ్రి నీళ్లు దాపి ఎద్దల్ని బండి గట్టినాను ఎగసి నగమంద కూర్చొని అదిలించినాను గుర్రాల మాదిరి ఎద్దులు గప్పుడని వరిగెత్తా ఉండాయి గణగణమని గంటల మోత టేకుబండి గరగరమని గాల్లో దేలిపోతూ ఉండాలి నీళ్లు బట్టి నొగగట్టిన సొరకాయ బోర ఊగులాడుతూ ఉండాలి నరసింగాపురం జేరే గుందికే పొద్దు పడమరుకు వాలింది కోతేసి గుప్పు గుప్పుమని పొగ వదలతా గసబోసుకుంటా వచ్చింది రైలు బారేడు పొడుగున బొస వదిలి పట్టాల మీద నిలబడింది రెడ్డిచ్చిన చీటీని స్టేషన్లో చూపించినాను రైల్లో వచ్చిన బొమ్మల్నిచ్చి నా చేత ఏలి ముద్దర వేయించుకున్రీ బొమ్మల్ని వరిగడ్డిలో గుదించి గోనసంచుల్లో మూటగట్టినారు ఆ మూటల్ని బండిలో పెట్టుకొని ఎలబారినాను నర్సిపురంలో ఇద్దరు ఆడోళ్ళు బండికెక్కినారు ఆమె ముసల్ది ముండమోపి ఇంకొక ఆమె నడివయస్ది పుల్లయ్య గారి పల్లెలో దుగి తూటుదుగ్గాన్ని చేతిలో పెట్టినారు రంగంపేటకు వచ్చే గుందికే బారడు పొద్దు మిగిలింది మరిచెట్టు కింద బండెని నిలిపినాను పల్లకిని చెట్టు కింద దింపి బోయలు అరుపులు చేసుకుంటా ఉండరు కళ్ళంగట్లో కేలి ఇలాసంగా ఉండేది రంగంపేటలో తాటికళ్ళు భలే ఉంటుంది రెండు దుత్తల కళ్ళు తాగి బండెక్కినాను రంగంపేటలో వయసు పిల్లగాడు బాకర్పేట దాకా వస్తానని బండెక్కినాడు వగిస్లో నాకంట పెద్దగానే ఉండాడు కానీ చూసేదానికి అట్లా కనిపించడం లేదు మీసాలు తీసేసినాడు తలకి రుమాలు చుట్టినాడు ఒళ్ళు నిమ్మపండు సాయతో నెగనెగలాడుతూ ఉండాది బండి గదిలింది జోడు గుర్రాల్లా ఎద్దులు అడుగులేస్తా ఉన్నాయి నాగపట్ల చెరువులో కొళ్ళు బుడుంగు బుడుంగుమని మునగతా తేల్తా ఉన్నాయి మెడలోతి నీళ్ళల్లో మునిగిన చింత చెట్టు మీద కొంగలు వాలినాయి చింత చెట్టు కొంగల్ని పూసినట్టు ఉండాది చెరువులో దిగిన మొడాలు వాటి నీడలను చూసుకుంటా ఒళ్ళు మరిసినాయి వారిపోయే పొద్దు చెరువులో ఈత కొడతా ఉండాలి బండిలో కూర్చొనుండే నిమ్మపండు సాయ పిల్లగాడు చెరువు కోళ్లను ఏగలను మబ్బులను చెట్లను చూసి మురిసిపోతా ఉండాడు ఎప్పుడూ చూడనట్టు విచిత్రంగా చూస్తూ ఉండాడు నాకు నవ్వొచ్చి ఒళ్ళు ఇరుచుకుంటా ఉండాలి చలి మేల్కొని ఒళ్ళు ఇరుచుకుంటా ఉండాలి నాగపట్ల చెరువు దాటుకొని ఎద్దులు అడవిలో అడుగుపెట్టినాయి మిగిలి కొండల్ని మేస్తా ఉండాలి గుంపులు గుంపులుగా మబ్బులు తూర్పు నుంచి పడమరకు ఎగబడిపోతూ ఉండాయి కొండ మీద కూర్చొని అరుపులు చేస్తూ ఉండాయి కొన్ని మబ్బులు తెల్లగా మంచు మొగ్గలు చెట్లకు యాల ఉండాయి గువ్వలు అలలలలుగా ఎగిరిపోతూ ఉండాయి అడవికి పోయిన గొడ్లు ఊరిదారి పట్టినాయి గొడ్లను మేపే పిలకాయలు చిక్కాలను సంకల్లో తగిలించుకొని ఆడతా పాడతా నడుస్తూ ఉండరు నెత్తి మీద కట్టెల మోపులు పెట్టుకొని నడుముల్ని కులికిస్తా దిగుతూ ఉండరు కుచిళ్ళు కుచ్చిళ్ళు రంగుల్రాట్నం మాదిరి తిరగతా ఉండాలి తెల్లదొండు దిగుండాలి కల్లేటి వంక గెడ్డన డేరాలు వేసుకొని ఉండరు వంక మీద తెల్ల కొంగలు వాలినట్టు తెప్పల్లో తిరిగి చేపలు పడతా ఉండారు కొంతమంది తెల్లోళ్ళు బాట మీదకొచ్చి సుగాలోళ్ళని ఏడిపిస్తూ ఉండారు ముఖం ఒకరు చూసుకొని ఎలకపుండ్లు బయటపెట్టి కిసకిస నగినారు తెల్లదొండు దిగినప్పుడు పెద్దింట ఆడోళ్ళు ఆ పక్కకు పోయేదానికి భయపడి అస్తారు తెల్లోళ్ళను చూసి నన్ను గట్టిగా పట్టుకున్నాడు నిమ్మపండు సాయ పిలగాడు వాళ్ళు మొగళ్ళనేమీ అనరు ఆడవాళ్లతోనే సల్లాపాల ఆడేది ఏం భయం లేదులే నేను అయినా వాడు నన్ను వదల్లేదు వాళ్ళని దాటుకుని పోయేంతవరకు నన్ను బల్లి మాదిరి గరుసుకొన్నాడు ఈపుకు ఎచ్చంగా గుచ్చుకున్నాయి నన్ను వదిలి పక్కకు జరిగినాడు వాడి కళ్ళాదిరిగి తిరిగి యగాదిగా చూసినాను వాడి కండ్లల్లో సీతాకొక చిలుకలు రెపరెపలాడినాయి కొండల మీద గుచ్చనుండే మోడాలు గదిలినాయి పొద్దు బంగారం ముద్దయింది రంగుల్ని ఎవరో కల్లాపి జల్లినారు ఎవరు నువ్వు ఎందుకు మొగేశం కట్టినావు అని అడిగినాను ఉలకలేదు పలకలేదు చెప్పాలనిపిస్తే చెప్పు లేకపోతే వద్దులే అని నేను పోతుపాలెం పట్టపు దొరసాన్ని నా పేరు రత్నమాల సవడమ్మ తీరణాలకు పోతా ఉండాను కరకరా పొద్దు మొలిచినాక కోనేట్లో మునిగి ఆ నీళ్లతో సంతులేని ఆడోళ్లు దీపాలు ముట్టిస్తారు ఎలిగిన దీపానికి సంతు గలిగింది ఎలగని దీపానికి సంతు గలగదు నాకు పెండ్లై పదేండ్లైంది సంతు లేదు ఎన్నో గుళ్ళు గోపురాలు తీర్థాలు తిరిగినాను ఇదే ఆఖరు ఎన్నాళ్ళు గొడ్రాలు బతుకు బతికేది దీపం ఎలగకపోతే గుప్పెడి పానాన్ని ఆర్పేస్తాను రంగంపేటకు వచ్చే గుందికే పొద్దుపోయింది పల్లకీలో వస్తే తెల్లదండు మింద పడుతుంది ఎట్టరా భగవంతుడా అడవి దాటేదని యసనబడి దిక్కు దొంచక అల్లాడుతా ఉంటే దేవుని దూత మాదిరి వచ్చినావు సమయానికి ఆ దేవుడే నిన్ను పంపించినాడు బోయవాడు దిరుసేసుకొని బండెక్కినాను మాటలను బట్టి నువ్వు మంచివాడుగానే కనిపిస్తా ఉండావు నన్ను ఈ రాత్రికి అడవి దాటించి పుణ్యం కట్టుకో నీకు జీవితాంతం రుణపడి ఉంటాను అనింది దొరసాన్నే చూస్తూ ఉండిపోయినాను ఎందుకు అట్లా చూస్తూ ఉండవు అనింది ఒకరోజు మా అమ్మతో కూడా నగరికి పోయినాను మా అమ్మకు దొరసాని పాత పట్టుకోక బహుమానంగా ఇచ్చింది మమ్మల్ని లోపలికి పోనీ లేదు కోట గుమ్మం కాడనే నిలబడినాము అమా అమ్మా దొరసాను చూసినావా అని అడిగినాను దొరసానులు దేవకన్నులు మన బొటి వాళ్లకు కనిపించరు అని చెప్పింది నాకు చిన్నప్పటి నుంచి దొరసాను చూడాలని కోరిక ఇప్పుడు ఉన్నట్టుండి నిన్ను చూసే గుందుకే నోట మాట రావడం లేదు కలగంటున్నట్టు ఉండాలి అన్నాను పూలు రాలినట్టు పలపలా నగింది రెక్కలు ముడుసుకొని ఒద్దుగుట్లో వాలింది రంగులు ఎలిసిపోయినాయి సీకటి సిక్కంగా అలుముకుంటా ఉండాలి చలి మీద వాలింది సన్నంగా ఈదరగాలి ఊలేస్తూ ఉండాది బండి పులిగుండు కాడికి వచ్చింది నిప్పి నీళ్లు తాపేదానికి వంకలో దిగినాను మోకాళ్ళలో దిగి ఎద్దులు నీళ్లు తాగుతూ ఉండాయి కొండల మధ్యన మెలుకలు తిరిగి కల్లెటి వంక రాళ్ల మీద గలగల దరువేస్తూ ఉండాది నీళ్లల్లో మిలమిల చుక్కలు పొడిచినాయి ఒంకిరి చందమామ ఎన్న ముద్ద మాదిరి నీటి మీద దేల్తా ఉండాడు దొరసాని బండి దిగొచ్చి మోకాళ్ల మీద గొంతు కూర్చొని నదిలో వంగింది చాపిల్ల మాదిరి అలల మీద దేలే ఒంకిరి చందమామను దోసిట్లోకి తీసుకుంది చందమామ దోసిట్లోకి వచ్చినట్టే వచ్చి యాళ్ల సందున జారిపోతా ఉండాది ఎద్దులు నీళ్లు దాగి వెనక్కి దిరికినాయి దొరసాని పైకి లేస్తా పట్టుదప్పి నీళ్ళల్లో బొక్క బోర్ల పడింది పగ్గాలని ఇసిరేసి నదిలోకి ఎగురు దూకినాను అలలు దొరసాన్ని లోపలికి నెట్టినాయి ఊపిరాడక బుడుంగు బుడుంగుమని మునకలేస్తా ఉండాలి జుట్టు పట్టుకుందామనుకునేసరికి రుమాలు జారిపోయింది నల్లటి బారెడు పొడుగు కురులు నేళ్ల మీద పాయలు పాయలుగా నడుం పట్టుకొని భుజాల మీదకు వాల్చుకున్నాను గెడ్డ మీద తెచ్చి కూర్చొనిబెట్టినాను మింగి నీళ్లను గక్కేసింది తామర దొన్నలో నీళ్లు తెచ్చిస్తే మొగం గడుక్కునింది గుడ్డలు పిండుకునే దానికి మద్యమాన్సాటు పోయింది అలలు అలలుగా ఎన్నెల దొనికింది ఏటిలో చుక్కల వాన ఎద్దులు జమ్ములో మేస్తా ఉండాయి పంచే పైగుడ్డ బిండుకొని కురుల్ని ఇదిలించినాను పైగుడ్డతో దుడుచుకొని కురుల్ని రెండు పాయలుగా తీసి భుజాల మీద వేసుకున్నాను దొరసాని పిండిని గుడ్డల్నే కట్టుకొని వచ్చింది ఎద్దుల్ని పట్టుకొని ఇద్దరం బాటపైకి వచ్చినాము బండికి ఎద్దుల్ని కట్టినాను దొరసాని చక్రం భేదంగా వండెక్కించి నొగ మీద కూర్చొని ఎద్దుల్ని అదిలించినాను బండి పరుగందుకొనింది మబ్బుల్లో మునగతా తేల్తా వంకరచందమామా పొడలు పొడలుగా బాట అడవిని చుట్టుకొనింది బండి పోతా ఉంటే ఒంపులొంపులుగా తిరగతా ఉండాది చాలాసేపు మా మధ్యన మాటలు లేవు దొరసాని చుక్క ఆకాశాన్ని కండ్లల్లో నింపుకునింది ఎడంబుజం మిందంగా ఎదపై కురుల్ని ఆరేసుకునింది ఆరిన కురులు గాలికి బొసపెడతా ఉండాయి తడుగుడ్డల్లో ముడుచుకొని గొవ్వ మాదిరి గుచ్చోనుంది ఆడ ఉడ్డగా ఉండే సూడు సుక్కలు అవి కోడి పిల్లలు ముందు ఉండే చింతగింజ చుక్క పిల్లల కోడి ఏలు పెట్టి చూపించింది ఆకాశంలోకి సూపు సారిచ్చినాను అద్దో అవ్వే మంచం కోళ్ళు ఇక్కడెక్కడో ఋషి సూడు మండలో ఉండాలనే ఆకాశమంతా కండ్లతో తారాడింది మబ్బుల మాటన కనిపించలేదు గుప్పెట్లోకి చుక్కల ఆకాశాన్ని పట్టుకొనింది తెరిచి చూసే గుందికే గుప్పెట్లో ఆకాశం లేదు ఎంత పట్టుకున్నా గుప్పెట్లు ఏమడదు ఎంత ఎంచినా చిల్లర జరగదు ఏందో చెప్పు కథ ముడేసింది ఎంత పట్టుకున్న గుప్పెట ఏమడంది ఆకాశం ఎంత ఎంచినా చిల్లర దరగంది చుక్కలు ఇప్పేసినాను ఇంకో కథ చల్లకుండలో ఎన్న ముద్ద ముడేసింది ఎన్నెలు గురిపించే చందమామ ఇప్పేసినాను ఆ వంకరి చందమామను తీసిస్తావా తల్లో పక్క విల్లగా పెట్టుకుంటాను అని అడిగింది చెట్ల కొమ్మల్లో దాగుడు మూతలు ఆడుతూ ఉండేది వంకిరి చందమామ ఎప్పుడు సుక్కల్ని చందమామను జోడనట్టు మాట్లాడుతూ ఉండావు అన్నాను పచ్చని చెట్టును ఎగిరే గువ్వను ఎన్నెలు గురిసే చందమామను చుక్కలను చూసి శాన్నాళ్ళైంది ఎప్పుడో చిన్నప్పుడు మా నాయనవ్వ ఒడిలో పడుకొని చూసినాను మళ్ళా ఇప్పుడు చూస్తూ ఉండాను అనింది కల్లెట్టి వంక రాళ్ళ మీద దరువేస్తానే ఉండాలి ఎద్దులు అలు పెరగకుండా నడుస్తూ ఉండాయి సన్న సన్నంగా మంచు గురుస్తూ ఉండాలి చలి రాను రాను ఎక్కువైంది ఒణుకు పుట్టింది కడుపులో ఆకలి రగులు కొనింది రొట్టెలు మూట ఇప్పినాను మీ బోటు దొరసాన్లు మాదిగలు తిండి తింటారో తినరో అని నేను కాలే కడుపుకు అంటు లేదు అనింది రెండు సర్ద రొట్టెలు ఇచ్చినాను కొంచెం దూంచి నోట్లో వేసుకొని కరుంగు కరుంగుమని నవిలింది కమ్మగా ఉండాయి ఎన్నపూసు రాసుకుంటే సప్పగా ఉంటాయి అనింది రొట్టెలు తిని సొరకాయ బుర్రలో ఉండే నీళ్లు దాగినము అతుకులు బొంత ఇచ్చినాను కప్పుకొని మూగి చూసింది అబ్బా సలిగా ఉండాది చలికి గడగడ వణకత రెక్కల్ని ముడుసుకొనింది మరిగబ్బు కొడతా ఉండాది కదా అన్నాను చలికి అచ్చంగా ఉండాది అన్నాను ఆరిన కురుల్ని మెడ మీద ముడేసి వదిలేసినాను మంచు ఎరబోసుకొని దయ్యం పట్టినట్టు ఊగుతా ఉండాలి అడవంతా సర్దుమణిగింది కొండల్లో కోనల్లో గనగన గంటల మోత ధ్వని బలకతా ఉండాలి గీయబడతా కొమ్మరి పురుగులు అడవిని నిద్దరూపుతా ఉండాయి ఎన్నుపూస మీద పొడి పొడిగా మంచు ఉరస్తూ ఉండాలి పైగుడ్డ కప్పుకొన్న చల్ల ఆగలేదు ఒంట్లో సన్నగా వణుకు బీడి ముట్టుచుకునేదామంటే సింగితంలో ఉండే బీడి కట్ట అగ్గిపెట్టే దడిసిపోయినాయి దొరసాని కప్పుకునే బొంత ఇచ్చింది ఎండకు గాలికి తిరిగి ఈ చలిక లెక్క నేను దొరసాని నవ్వింది బండి అక్క దేవతల కోణలోకి వచ్చింది ఎద్దులు అడుగులో అడుగేస్తా నడుస్తూ ఉండాయి మంచు నిలిసి కురస్తూ ఉండాలి ఆ రాత్రి మంచు వాన గురిసినట్టు గురిసింది ఎద్దులు ముందుకు అడుగేయలేకపోయినాయి దోవ జరగలేదు అక్కదేవతల గేవిలో తలదాచుకుంటుమి ఎవరో ఉలి సుత్తే ఎత్తుకొని తొర్ర చేసినట్టు ఉండాది గవి ఆ గవిలో అక్కదేవతలు కొలువుంటారు గవి ముందర పెద్ద యాప చెట్టు చెట్టు కింద నీళ్లు వెత్తు పుట్ట దొంతులు దొంతులుగా పెరుగుండాది ఎద్దులు తడిసిన వరిగడ్డిని చూడలేదు పడుకుని నెమరేసుకుంటా ఉండాయి అలికిడికి బెదిరి ఉడతలు కొమ్మల మీద సరసరా పరిగెత్తుకుంటా ఎగిరి కిందకు దుంకి పొదల్లో మాయమైనాయి ఎక్కడో కొండ మీద నుంచి దెమదెమ జరిదూకే మెరుపు వినిపిస్తా ఉండాది సలికి దొరసాని పానం కింద మీద అయిపోయింది మంటేసుకుందామంటే చిదుగులు మంచుకు ముద్దగా దడిసిపోయినాయి అరికాళ్ళు అరచేతులు రుద్ది చేసినాను సుగం లేదు ఎట్లయినా మంటేసుకోవాల్సిందే లేకపోతే దొరసాని పానం పోవడం ఖాయం భారతం బొమ్మలు మంటేసుకుందామని తీర్మానం చేసుకుంటే మూటలిప్పి బొమ్మల్ని బయటకు తీసినాను బొమ్మలకు గప్పిన వరిగడ్డు తడవలేదు రెండు కనికిరాలు తీసుకొని నిప్పు రాజేసినాను వరిగడ్డి రగులు కొనింది ద్రౌపదమ్మ బొమ్మను మంటల్లో వేసినాను లక్కపూత భగ్గుమని అంటుకొనింది మంట పానాలు లేస్ వచ్చినాయి దొరసానైతే మంటను అబ్బిలించుకుంది అక్కదేవతల శిలలకు ఎప్పుడో పూసిన పసుపు కుంకాలు ఎండి రాలిపోయి ఉండాయి గవిలో అందనంత ఎత్తున తేనెతుట్ట ఒకటి ఏలాడతా ఉండాలి చలి కాచుకుంటా దొరసాని అక్కదేవతల శిలల్ని చూసింది ఆమె ఒళ్ళు జల్లుమనింది ఉన్నట్టుండి పెళపెళ ఉరుమురిమి పక్కలో పడినట్టు పేట మీద నుండి రాళ్ళు దొల్లినాయి గుండెకాయలు దడదడ అదిరినాయి పానాలు సల్లబడినాయి దొరసాని ఉలిక్కిపడి బిత్త చూపులు చూస్తా నన్ను అబ్బలించుకొనింది రోమాలు నిక్కబడుచుకున్నాయి గప్పుడు గప్పుడని గిట్టెల శబ్దం వీతి నుండి దేరుకుని మనసులోనే నవ్వుకున్నాను దొరసాని సన్నగా నవ్ వణకతా ఉండాలి గుండెలో దడ తగ్గనే లేదు జింకల మంద బెదిరి బెదిరినట్టు ఉండాలి జింకలు బెదిరితే రాళ్ళు రప్పలు పిండి అవ్వాల్సిందే నేను గప్పుడు గప్పుడని గిట్టెల శబ్దం గుండెల మీద నుంచి దూరమైంది భీతి నుంచి తేరుకొనింది అయినా నన్ను వదల్లేదు తలపైకెత్తు చూసింది దొరసాని కండ్లల్లో దగదగ ద్రౌపది బొమ్మ మంటలు మాదిగోన్ని ముట్టుకుంటే పాతకాలు అంటుకుంటాయి అన్నేను అంటుకోనిలే నరకానికి పోతాను అనింది విడిపించుకొని దూరంగా పోయి నిలబడుకున్నాను కొండ కోనల్లో నిర్శబ్దంగా మంచు ఎన్నలా కలిసి కురుస్తూ ఉండాయి కొండ మీద నుంచి దమదమా జరి ఉదికే దూకే మెరుపు అర్ధరాత్రి అడవిలో ఇద్దరమే అలికిల్లేని అడవిని చూస్తూ ఉంటే భయంగా ఉండాలి ఉన్నట్టుండి తెల్లారిపోతే బాగుండనిపించింది వెనకనే వచ్చి ఈప్ మీద గెడ్డాన్ని ఆనించి చేతులతో జుట్టేసింది మెడను ఊపిరి గాల్ చేస్తూ ఉండాలి తట్టుకోలేకపోయినాను గవుక్కున తిరిగి దొరసాన్ని కావలించుకున్నాను పూలను తీసుకున్నట్టు చంపల్ని చేతిలోకి తీసుకునింది నన్ను కండ్ల నిండా నింపుకొనింది నాకు చుక్కలాశాన్ని చుక్కల ఆకాశాన్ని దెంపిస్తావా మెడ చుట్టూ చేతులేసి అడిగింది బుగ్గల్ని దోసిట్లో అదుముకొని నుదుటి మీద ముద్దు పెట్టుకున్నాను ఒళ్ళంతా పొలకింత పువ్వుల్లో సన్న సన్నని వణుకు ఆకాశంలో ఒంటరి కొంగ ఒకటి అడవిని ఈదతా ఉండాలి ఆడాడ మబ్బులు నిద్దరు మైకంలో తూగుతా ఉండాయి యాప చెట్టు కొమ్మల్లో తొంగి తొంగి చూస్తూ ఉండాది ఒంకిరి చందమామ ధర్మరాజుల బొమ్మని మంటలోకిసిరినాను చెటపట మినగర్లేసినాయి చుక్కల ఆకాశాన్ని దెంపి దోసిట్లో బోసినాను భారతం బొమ్మలు కాలి బూడిదైనాయి తూర్పున పటమెరగక ముందే బాకర్పేటకు ఎటక చేరినాం అని కథ చెప్పటం ముగించినాడు ముసిలోడు మళ్ళా దొరసాని ఏమైంది తాత అడిగినాడు మనవడు తెల్లారితే ఏముండాది ఆమె దొరసాని నేను మాదిగోడిని ఎవరి దారి వాళ్ళది బండి దిగిపోయేటప్పుడు ఒకసారి తిరిగి చూసింది కండ్ల నిండుకు నీళ్లుండాయి ఒక ఎరకలసానికి దొరసాని ఆనవాళ్ళు చెప్పి ఈ పచ్చబొట్టు పొడిపించుకుంటే అని చెప్పినాడు మళ్ళెప్పుడు ఆ దొరసాను నువ్వు చూడలేదా తాత మనవడు అడిగినాడు రెడ్డికి అడవిలో జరిగిందంతా చెప్పలేదు అడవిలో వాన గురిసినట్టు మంచు గురిస్తే భారతం బొమ్మల్ని మంటేసుకొని పానాలుగా పాడుకున్నానని చెప్పినాను ఊరు వదిలిపొమ్మని శిక్ష వేసినాడు మాయమ్మను పిలుసుకొని దేవుని మీద భారం వేసి ఈ గుత్తి రాజ్యానికి వచ్చేసినాను మళ్ళా పక్కకే పోలేదు దొరసాని ఏమైందో ఏమో నాకు తెలవదు అని చెప్పినాడు వాన ఎలిసింది గొడ్లు మరిచెట్టు కింద నుండి కదలబారినాయి తాత మనవడు గుడ్డలు ఎదిరించుకొని పైకి లేసినారు రెక్కల్ని రెపరెపలాడించినాను మనవడు నన్ను చూసినాడు చేతుల్లోకి తీసుకొని తాతకు చూపించినాడు అర్రే చిలక రెక్కకు దెబ్బ తగిలిందే అంటా నన్ను తీసుకొని నెత్తురు దుడిసి ఏవో ఆకులు పసరు పిండి రెక్కకు కట్టినాడు నొప్పిగా ఉండాదా బుజ్జీ తాత గట్టు కట్టినాడు కదా తగ్గిపోతుందిలే నన్ను ఒళ్ళోకి తీసుకొని ముద్దు పెట్టుకున్నాడు మనవడు కొంచెంసేపటికి చేత్తో తీసేసినట్టు నొప్పి తగ్గిపోయింది పొద్దు గూట్లో పడింది గొడ్లను కమ్మనాయుడి దొడ్లో దోలేసి మాదిగపల్లెకి చేరినాము మేము ఇంటికి పోయే గుందికే పొయ్యి మీద కుతకుత గొడ్డు దునకలు ఉడకతా ఉన్నాయి వాసన గమగమ ముక్కుల్ని దాకింది ఆ పొద్దు మధ్యాహ్నం కొమ్ములు తిరిగిన ముసలిద్దొకటి సచ్చి ఊడిసింది ఇంకేముండాది మాదిగపల్లెలో పండగే కదా పెద్ద భాగం ముసలోడు గుల్లడు గుళ్ళడు దునకలు ఇచ్చినారు పచ్చి తునకలు పసుపు రాసి గూర్చి దండానికి ఏలాడుదీసినారు తడికల మీద పేగుల్ని ఆరేసినారు ఇల్లంతా తునకల మద పోసన కొడతా ఉండాలి నా కోసరమని ఓటుకుండలో వరిగడ్డి బరిసి గూడల్లినాడు మనవడు మెత్తని మోపుల్ని తెచ్చి పెట్టినాడు రోజు పుండు దుడిసి కట్టు మార్చేవాడు నన్ను ఎంతో ముదిగారంగా చూసుకున్నాడు వారం దినాలకు రెక్క అడంచగలిగాను అప్పుడే కాకితో సావాసమైంది అవి మాదిగిండ్లు గంద దండం మీద యాలాడేసిన కండల కోసం ఒక కాకి వస్తా పోతా ఉన్నింది తొట్ట తొలిచూపు చూపు చూపు గలిసింది తర్వాత మాటా గలిసింది మళ్ళేముండాది ముక్కల దాకా ప్రేమలో పడిపోయినాం మేమిద్దరం ప్రేమించుకుంటా ఉండామని తెలిసి నన్ను వదిలేయమని ముసలోడు మనవడికి చెప్పినాడు వాళ్ళంతా ముద్దు పెట్టుకొని నన్ను వదిలేసినాడు నాకు దుఃఖం వచ్చింది వాళ్ళ దగ్గర సెలవు తీసుకొని కాకి నేను ఎలబారి వచ్చేసినాం పెంచల కోనలో కాపురం పెట్టినాను ఒకరిని ఎడిసి ఒకరు గడిసేపు ఉండేవాళ్ళం కాదు పొద్దు పొద్దుబుట్టేది పొద్దు కూకేది తెలిసేది కాదు కాకి చెంత స్వర్గసుఖాలను అనుభోగించినాను కొండల్లో కోనల్లో రెక్క రెక్క రాసుకుంటా ఎగిరినాం వాగుల్లో వంకల్లో నీళ్లు చల్లుకుంటా మునకలేసినాం పూల పొదల్లో ఎన్నో ఊసులాడుకుంటు ఇసుక పరుపుల మీద ఎన్నెల్లో జతగట్టి ఎన్నిసార్లు ఒళ్ళు మురిసిపోయినాము కన్ను మూసి కన్ను తెరిసేంతలో కమ్మని కళ కరిగి పొడిసింది ఒకరోజు గాలివాన వచ్చింది మేం వాలని చెట్టు గూలింది నేను పానాలతో బయటపడినాను కొమ్మల మీద నుజ్జై కాకి పానమిడిసింది బొరోమను ఏడ్చినాను స్వర్గం అందినట్టే అంది నేల రాలిపోయింది కొన్ని దినాలు మనయాదతో కుంగిపోయినాను ఒంటరు బతుకు ఎన్నాళ్ళు బతికేది చచ్చిపోదామని తీర్మానం చేసుకుంటే అప్పుడే ఈ పసుగుడ్డు కడుపులో పడింది మళ్ళా బతుకు మీద కలిగింది ఒంటరిగా రెక్కలల్లార్చుకుంటూ ఎగిరినాను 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 ఒక దావంటూ లేకపాయే ఈ ముక్కేటికాడ ఈ సాధు చిలక తోడుబడింది అది నన్ను మళ్ళా మీ గుంపులో చేర్చింది ఇది జరిగిన కథ కాకితో సావాసం చేసినందుకు కాకిపుల పుట్టింది అని కథంతా పూసగుచ్చినట్టు చెప్పింది పెంటి చిలక పెంటి చిలుక చెప్పిన కథను మిగతా చిలకలన్నీ చెవులు నెక్కబుడుచుకొని ఇన్నాయి ఎంత కథ నడిపినావే నిన్ను నిలువున నరికినా పాపం లేదు కాకరించి మొగాన ఊచింది కొటారిస్త కాళ్లను ఇదిలించింది పోతి చిలక పెద్ద చిలక కుచ్చును కాలుతో దిడుసుకునింది ఆ ఎమ్మి చెప్పిన కథంతా అందరూ ఇన్నారు కదబ్బా కాకితో సావాసం చేసి జతగుండాని ఒప్పుకునింది ఈడ చాలామంది నాకంటే పెద్దోళ్ళు చదువుకున్నోళ్ళు లోకం తిరిగి నాలుగూళ్ళు చూసినోళ్ళు ఉంటారు కదా వాళ్ల ముందు నేనంతా మీరైతే ఏం చేస్తారో చెప్పండి తెలివిగా ముందే అడ్డుపుల్ల వేసింది పెద్ద చిలక ఆడ ఉండే చిలుకల్లో ఎవరికి పెద్ద చిలక ముందర నోరు తెరిసే ధైర్యం లేదు తెరిసిన పెద్ద చిలక పక్కనే మాట్లాడతాయి నడువయసులో ఉండే చిలక ఒకటి పైకి లేచింది దేవరా మీరు రాజాతి రాజులు అన్ని తెలుగులు ఉన్నోళ్ళు మీకు చెప్పాల్సిన పని లేదు ఈ పెంటి చిలక కాకితో జతగుడి మన చిలకజాతికే చెడ్డ పేరు తెచ్చింది కాకిది కడజాతి సచ్చిన గొడ్లను పొడుసుకొని తింటింది కాకిపుండు కాకి ముద్దుగాని చిలకకు కాకిపుల్ల పుట్టిందని తెలిస్తే లోకం పగపక నగితింది కాకరించి ఉమ్మేస్తుంది పొద్దుగూకతా పొద్దు మొలస్తా నెత్తి మీద ఆకాశం రాలకుండా ఉండాదంటే ధర్మం దప్పనందుకే ఈ పొద్దు పెంటి చిలక ధర్మాన్ని కాలదన్నింది జన్మ జన్మలకు గుర్తుండేట్టు పెద్ద శిక్ష అయ్యాల దేవరా అని గొంతు జుకునింది ఇది ఎక్కడ నాయన దేవరా ధర్మం నేనొక్కదాన్నే తప్పినానా చిలకముడ్డి కింద ఎన్ని మచ్చలుండాయో ఒకసారి చూసుకుంటే తెలిసేది గోరు వంకలతో కొట్టం లేదా అది తప్పు కాదా నేను కాకితో జతగూడినప్పుడే నా ఆకాశం రాలి కింద పడతా ఉండేది అని గద్దించి అందరినీ నిలదీసింది పెంటి చిలక చిలకల మొగాలు నల్లగా మాడిపోయినాయి చదువుకొని తెలివిమీరిన చిలకొకటి పైకి లేసింది దేవరా సాన రాజ్యాలు తిరుగుండాను ఎన్నో వింతలు విశేషాలు చూసినాను కాకితో చిలక జతగూడిన చిత్రాన్ని ఇక్కడే చూస్తూ ఉండాను మహామహాకౌలే గోరింకలతో జతగూడిన వైనాన్ని కైగట్టి ఉండినారు చూడముచ్చటగా ఉండే జంటను చిలకా గోరింక అంటారు కానీ కాకి చిలక అని పిలవరు అది సృష్టికే విరుద్ధం గోరింకలది ఉత్తమమైన జాతి ఇవన్నీ మీకు తెలవకపోలేదు మీ తీర్పు ఎటువంటిదైనా మేమందరం శిరసావహిస్తాం పెంటి చిలకను తెలివిగా దెబ్బగొట్టినందుకు మురిసిపోతా కూర్చొనింది పెద్ద చిలక అందరి వాదనలు విని గొంతు విప్పింది మీకందరికీ తెలుసు నాయమేదో అన్యాయమేదో ఉప్పు తిన్నవాడు తప్పు చేయనోడు ఈ ప్రపంచంలో లేడు పెంటి చిలక కాకితో జతగట్టడం తప్పే తప్పులు అందరం చేస్తాం చేసిన తప్పును కొందరే దిద్దుకుంటారు అందుకని పుట్టెడు సున్నల్లో కాకిపిల్లను ఎడగబోసి ఆ ఎమ్మి చేసిన తప్పును సరిదిద్దుకోవాలని తీర్పిస్తూ ఉండాను అందరికీ ఆమోదమేనా అని అడిగింది పెద్ద చిలక సెలవే సెలవే అని అన్నీ అరిసినాయి చిలకలన్నీ కొంట చిలకలు కొన్ని ఊలలేసినాయి రెక్కల కింద కాకిపిల్ల ఉలిక్కిపడింది ఎన్నో దేవుళ్లకు మొక్కుకున్నాను చిలకతో నాకు లేదు గొడ్డుబూతురాలని లోకం కోడై కూసింది కాకితో జత గుడితే తల్లి తల్లినైనాను ఇంకా కండ్లు కూడా తెరవని పసిగుడ్డు దానికి ఏ పాపం తెలవదు నన్ను సున్నంలో ఎడగబోసి తప్పుదిద్దండి నీ కాళ్లకు దండం పెడతాను నా బిడ్డం చంపొద్దు దేవరా పెద్ద చిలుక మీదబడి బొరోమని ఏడిసింది దాని కంటినీరు పెద్ద చిలుక మనసును కరిగించలేకపోయింది చూడమ్మి నా చేతుల్లో ఏవి లేదు అందరి వాదనలు విని ఇచ్చిన తీర్పిది దీనికి తిరుగులేదు పెద్ద చిలక పైకి లేచింది చిలకలన్నీ రెక్కల్ని రెపరెపలాడించి పైకి లేచినాయి పుట్టెడు సున్నం తెచ్చి ఎడగబోసినాయి పొయ్యి మీద బాణలో సున్నం కొతకుతా ఉడకతా ఉండాలి చిలకలన్నీ పొయ్యి సుట్టాకారం గుంపు కట్టినాయి పెంటి చిలక గోడు గోడును ఏడుస్తూ లబలబ లబలబా కొట్టుకుంటా ఉండాలి పెంటి చిలక శోకానికి దిక్కులు దొని పలకతా ఉండయి కాకిపిల్లను కాళ్లల్లో దన్నుకొని పైకెగిరింది పోతులక కీసి కీసని కాళ్ల సందున కాకిపిల్ల అరుస్తూ ఉండాలి సున్నంలో కాకి కాకిపిల్లను వదిలేసింది ఓ ఎమ్మా అంటూ బేతరు పరుపరిసి తప్పింది పెంటి చిలక చిలకలన్నీ కేకలు పెట్టినాయి అరిసినాయి పూలలేసినాయి పొయ్యి సుట్టాకారం ఎగిరెగిరి అలసిపోయినాయి తన్నుకొని దన్నుకొని తూర్పున నెత్తురుగక్కుకొని చుక్కల ఆకాశం పాన విడిసింది కథాప్రపంచపు శ్రోతలకు ఒక మనవి ఈ కథను చదివే క్రమంలో ఎక్కడైనా అక్షర దోషాలు కానీ పదాలను ఉచ్చరించటంలో తప్పు కానీ జరిగి ఉంటే క్షమించగలరు ఇప్పటి వరకు కథాప్రపంచంలో పోస్ట్ చేసిన నూట డెబ్భై కథలలోకెల్లా ఈ కథను చదవడానికి ఆడియో రికార్డ్ చేయడానికి కొంత ఎక్కువ సమయం పట్టింది పదాలు నాకు పలకడానికి చాలా కష్టంగా అనిపించింది ఎంతో ప్రాక్టీస్ చేసి ఎడిట్ చేసి ఆ పైన పోస్ట్ చేస్తున్నాను ఇంకా ఎక్కడైనా కూడా అక్షర దోషాలు కానీ పద ఉచ్చారణలో భేదాలు కానీ ఉండి ఉంటే దయచేసి శ్రోతలు క్షమించగలరు ధన్యవాదాలు